6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ އިސްރާ ފަޒީލް މުޙައްމަދު. حسبي ربي الله ما في قلبي غير الله نور محمد صلى الله لا إله إلا الله. ވާގިބުވާނެ ކިޔަން ވާ ތެދުމަގުގަ ހުރެ އީމާންވެ. ދުނިޔޭގެ ތީ ވަގުތީ ތަނެކޭ، އާހިރަތާ މެދު ބިރުވެތިވެ، އުމުރު ހަޔާތަކު ގެއްލި މުދާ، ޝައިޠާނާޔަށް ގެއްލި މުދާ، ނޫނީ ނަރަކައިން މިންޖު ނުވެ. لا إله إلا الله. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ ނޫރައިން ބިންތު އާދަމް ފައިސަލް. އެތުރު ރަސޫލާ ފާޅުވިތޯހާ އެންމެ ވިދާލި ނޫރުމޭ. ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެ ސާފު ނިޝާ އާލަމާ އެންމެންމެ ރަހުމަތުގެ ހިޔާ ދެއްވެވި ސާހިބާ ފާޅުވި. ދުނިޔެ އުޖާލާ ވި އަލި އާ އުފާވެރިވި ރޭގަ ލިބިދޭ ރީތި އަމާ. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ ޖަންނަތް އަޙްމަދު ރިޔާޒް. އެ ރަސޫލާ އެ ފުރާ ކީރިތި މާތް ލައްވަވާށި ތާއަބަދުމެ ޞަލަވާތް. ރަސޫލު، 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 ރަސޫލު. ރަސޫލު، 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 ރަސޫލު. ތިޔަ އިނާޔަތުގަ ދުނިޔޭގެ ފަޒާ ނިޢުމަތުން ފުރުވައިފިއޭ އެކުވެ ޝަޒާ. ނަބީ، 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 ނަބީ. ނަބީ، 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 ނަބީ. އެ ރަސޫލާ އެ ފުރާ ކީރިތި މާތް ލައްވަވާށިއޭ ތާއަބަދުމެ ޞަލަވާތް. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ އާމިނަތު އިޒްވާ ބިންތު ޣައްސާން. ރަންތާޖު ދެއްވާ މައިންބަފާ، ޒީނަތްތެރިކޮށް ދެއްވާނދޭ. ރަސްކަމުން ޤަދަރާ އިއްޒަތަށްވުރެ މަތިވެރި ނަސީބެއް ދެއްވާނދޭ. ޔާ ﷲ، ﷲ، ސުބްޙާނަﷲ، ﷲ، ﷲ. ވީރާނާވެފަވާ ފަޅު ތަނެއްހެން ހިތަށް އެކީގަ ފަނުކޮށްނުލާ. އަވީރާ ފަދަ ބީރުވަނުދީ ކޮންމެސް ވަރެއް އަޅެ ދަސްކޮށްބަލަ. އަބަދުވާހެއް ކިޔަވާ ކަލަންފުޅު ހިތަށް ކަމާ ނާމާ ކަމުން ފުރިފާ މި މަޙްޝަރު ބިންމަތީ. ހިންވަރުންނާ މީސްތަކުން ގޮތްހުސް ތިކަމާ ގޮތްމަތީ. ތިބެން ޖެހޭ ދުވަހު ތިވާ ނަފްސުގެ ސަލާމަތް ދެއްވާނދޭ. ޔާ ﷲ، ﷲ، ސުބްޙާނަﷲ، ﷲ، ﷲ. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ މަރިޔަމް ލައިލީން ފަޒީން. އައްސަވާނދޭ ދުވާލުގެ ޔާޒަލް އުލާ. ވެއްސަވާނދޭ ވެ ރަޙުމަތުގެ ވާރޭ ވިލާ. އައްސަވާނދޭ ދުވާލުގެ ޔާޒަލް އުލާ. އެންމެހާ ރީތި ޙަމްދާއި ތަސްބީޙުގަ ދެންނެވޭހާ ސަނާއި ތަޝްރީފުގަ ގެންނަ ލަފުޒެއް މީ އަޅުގެ ނިޔަތާ ދުލާ. ވެއްސަވާނދޭ ވެ ރަޙުމަތުގެ ވާރޭ ވިލާ. އައްސަވާނދޭ ދުވާލުގެ ޔާޒަލް އުލާ. އަދު ޞަލާތެއް ފޮނުއްވާށޭ ޝާމިލް ވެވޭ އަރިއަހަށް ނަބިއްޔާގެ ލޯބިން ވެވޭ ފަރިވިހާ މާމަލާ ފަރި ވަމުންދާ މަލާ. ވެއްސަވާނދޭ ވެ ރަޙުމަތުގެ ވާރޭ ވިލާ. އައްސަވާނދޭ ދުވާލުގެ ޔާޒަލް އުލާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ ޔޫއިން އިސްމާއިލް ރަޝީދު. حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله. ވާޖިބުވާނެ ކިޔަމަންވެ، ތެދުމަގުގަ ހުރެ އީމާންވެ، ދުނިޔެއަކީ ވަގުތީ ތަނެކޭ، އާޚިރަތާ މެދު ބިރުވެތިވޭ، އުމުރު ޙަޔާތުގަ ގެއްލި ނުދޭ، ޝައިޠާނާޔަށް ހެއްލި ނުދޭ، ނޫނީ ނަރަކައިން މިންޖު ނުވޭ، لا إله إلا الله. ކަތުނެ ދެކޭށޭ ބޯނެފަނާ، ވާގެނަކުނަކާ ނާދެއްވާ، މޭވާ ތަރުކާރީ ގިނަ، ކަނޑުރާ ދެން ލިބިދޭ މަންފާޔާ، މީ ރިޒުގޭ ﷲ ދެއްވާ، ނުދަނީސް ބީހޭ އަތުން މި އުފާ، ޝުކުރާ ޙަމްދުން ގަންނަވަމާ، لا إله إلا الله. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ އަޙްމަދު ރަކީން ޢަލީ ޝާއިމް. އިތުރު ރަސޫލާ ފާޅުވިދޯ، އެންމެ ވިދާ އަލި ނޫރުމާ ފެންނަނީ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ އިޔަން މުޙައްމަދު ޝިނާޒް. އިތުރު ރަސޫލާ ފާޅުވި ތޯހާ، އެންމެ ވިދާ އަލި ނޫރު މާތް. ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެއިން ސާފު ނިޝާން. އާލަމާ އެންމެ މާތް ރަޙުމަތުގެ ހިޔާ ދެއްވެވީ. ސާހިބާ ފާޅުވީ ދުނިޔެ އުޖާލާ ވީ އަލިން. ހާ އުފާވެރިވި ހިތެއްގަ ލިބިދޭ ރީތި އަމާން. އިތުރު ރަސޫލާ ފާޅުވި ތޯހާ، އެންމެ ވިދާ އަލި ނޫރު މާތް. ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެއިން ސާފު ނިޝާން. އާލަމާ އެންމެ މާތް ރަޙުމަތުގެ ހިޔާ ދެއްވެވީ. ސާހިބާ ފާޅުވީ ދުނިޔެ އުޖާލާ ވީ އަލިން. ހާ އުފާވެރިވި ހިތެއްގަ ލިބިދޭ ރީތި އަމާން. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ އާއިޝާ ބިންތު އިމްތިޔާޒް އިބްރާހީމް. ނެތްނަމަ ކޮކާތަން އަޅެ ބަގީޗާއެއް އުފާވެރިވާނެތޯ؟ ނެތްނަމަ ކޮކާތަން އަޅެ ބަގީޗާއެއް އުފާވެރިވާނެތޯ؟ އެއްވެސް ގެޔެއް ގައުމެއް ކުދިން ނެތި ފަޅުފިލާ ގޮތްވާނެތޯ؟ ހިނިތުންވުމާ ފުރުސަތުގެ ނެތް މިނިވަން ވަނީ އެފަހުން ދެނޭ. ހިނިތުންވުމާ ފުރުސަތުގެ ނެތް މިނިވަން ވަނީ އެފަހުން ދެނޭ. އެ ދުނިޔެއާ ކުޑަ ކުޑަ މި ދީބުން ދުނިޔެއާ ކުރަމޭ ސުވާލު. އެ ކީއްވެހޭ އެތަކެއް ކުދިންނޭ ގިސްލަނީ ރެޔާ ދުވާލު. ވެނުވަނީ ލޯތްބާ ސަލާމް. ވެނެނުވާ އަމްނާ އަމާން. އެ ކީއްވެ ކުލަ ފަންސޫރު ފޮއްޓާ ބޮން އަޅާ އަންދާލަނީ؟ އެ ކީއްވެ ކުލަ ފަންސޫރު ފޮއްޓާ ބޮން އަޅާ އަންދާލަނީ؟ އޭގާ ފަލަސްތީނުގެ ކުދިން ކުރާނެ މުސްތަޤްބަލު ވަނީ އަނިޔާތަކާ ނިމުމެއް ގެނެ، ފަރިމާތަކާ ފޮޅުމެއް ގެނެ. އަނިޔާތަކާ ނިމުމެއް ގެނެ، ފަރިމާތަކާ ފޮޅުމެއް ގެނެ. ނެތްނަމަ ކޮކާތަން އަޅެ ބަގީޗާއެއް އުފާވެރިވާނެތޯ؟ ނެތްނަމަ ކޮކާތަން އަޅެ ބަގީޗާއެއް އުފާވެރިވާނެތޯ؟ ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ ރުޒައިކް ބިން ޙަސަން. ރަންތާޖު ދެއްވާ މައިންބަފައިން ޒީނަތް. މަތިވެރި ނަސީބެއް ދެއްވާނދޭ. ޔާ ﷲ، ﷲ، ސުބްޙާނަﷲ، ﷲ، ﷲ. ވީރާނަވެފަވާ ފަޅުތަނެއްހެން ހިތްތައް އެކީގާ ފަޅުކޮށްނުލާ، ނީރާ ފަދައިން ބީވިޔަ ނުދީ، ކޮންމެސް ވަރެއް އަޅެ ދަސްކޮށްބަލަ، އާބާދުވާހެން ކިޔަވާ ޤަލަންފުޅު ހިތްތައް އެނޫރުން އަލިކުރުވާނދޭ. ރަންތާޖު ދެއްވާ މައިންބަފައިން ޒީނަތްތެރިކޮށް ދެއްވާނދޭ. ޔާ ﷲ، ﷲ، ސުބްޙާނަﷲ، ﷲ، ﷲ. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ އިސްރާ ބިންތު މުޙައްމަދު ޝިފާން މަންސޫރު. އޭ ޝަފީޢުލް އަނާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އޭ ޝަފީޢުލް އަނާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އޭ ރަސޫލުލް ކިރާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އޭ ޝަފީޢުލް އަނާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އާފާޤު އަލިވެގެން އެ ނޫރެއްގެ ވިދުމުގާ، ޒީނަތްވިއޭ މި ޢާލަމް މަތިވެރިވި ނަޒުމުގާ. މަދަހައިގެ ހާރު އެމުނޭ ދާއިމްވެދާނެ ގޮތުގާ. އޭ ޝަފީޢުލް އަނާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އޭ ޝަފީޢުލް އަނާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އޭ ރަސޫލުލް ކިރާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އޭ ޝަފީޢުލް އަނާމް، ހެޔޮ ޞަލާތާ ސަލާމް. ނަޞްރާ ނަސީބު ލިބުމުން ޙިކުމަތުގެ ނިވާލުގާ، ރޯޝަންވެ ދިރުނު ހަސްތީ ޝަރަފެއްގެ އަސަރުގާ. ތައުރީފުތައް އޮހޭނީ ހަނދުމައެއްނެތް އަބަދުގާ. އޭ ޝަފީޢުލް އަނާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އޭ ޝަފީޢުލް އަނާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އޭ ރަސޫލުލް ކިރާމް، ހެޔޮ ޞަލާތާ ސަލާމް. އޭ ޝަފީޢުލް އަނާމް، ހެޔޮ ޞަލާތާ ސަލާމް. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ އާމިނަތު އާނިޔާ ޝިފާން. އޭ ރަސޫލާ، އޭ ފުރަކީ ރީތިމޭ. ލައްވަވާށިއޭ ތާ އަބަދުމެ ޞަލަވާތް. ރަސޫލުން، ރަސޫލުން، ރަސޫލު. رسول، رسول. رسول، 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 رسول. ތިޔަ އިނާޔަތުގަ ދުނިޔޭގެ ފަޒާ ނިޢުމަތުން ފޮރުވޭ ފިޔައަކު ޝަޒާ. نبي، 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 نبي. نبي، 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 نبي. ކޮން ލޮލެއްތޯ އެ ފޮނި ޒިކުރާގަ ފެންކަޅިވެ ނުދަނީސް ތިޔަ ލޯބީގަ. حبيب، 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 حبيب. حبيب، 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 حبيب. ހާދަ އުއްމީދެއްވެޔޭ މަޙުޝަރުގަ، މާދަމާގެ ޝަފާޢަތް ދެއްވުމުގަ. شفيع، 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 شفيع. شفيع، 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 شفيع. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ މަރިޔަމް ޝައިލީން އުނައިސް. ލޯބިވާ މަންމާމެގެ ކިޔަމަންވެގެން ހުންނާނަމޭ. ލޯބިވާ މަންމާމެގެ ކިޔަމަންވެގެން ހުންނާނަމޭ. ދާއިމީ އުފަލާއެކީ ޚިދުމަތް ކުރަން ހުންނާނަމޭ. ލޯބިވާ މަންމާމެގެ ކިޔަމަންވެގެން ހުންނާނަމޭ. ދާއިމީ އުފަލާއެކީ ޚިދުމަތް ކުރަން ހުންނާނަމޭ. މަންމާ ރޭދުވާ ތަކުރާރުކޮށް ދިންހާ ނަފާ ބުނެވޭނެހޭ؟ ރޭދުވާ ތަކުރާރުކޮށް ދިންހާ ނަފާ ބުނެވޭނެހޭ؟ ހޭދަވި ހުރިހާ ވަޤުތު އަގުކޮށްދެވެން އޮންނާނެހެން. މަންމާ ވިސްނަނީ ކިހިނަކުން އޭތިޔަ ބަދަލު ދެވިދާނެ؟ ވިސްނަނީ ކިހިނަކުން އޭތިޔަ ބަދަލު ދެވިދާނެ؟ ދާއިމީ އުފަލާއެކީ ޚިދުމަތް ކުރަން ހުންނާނަމޭ. މަންމާ. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ އާތިޤް އަޙްމަދު އަޒްމީލް. ކައު އިތުރު ސާހިބާ، ޞަލަވާތް އިތުރު ސަލާމާ، ބަންޑާލަން ވާންދޭ، ޞަލަވާތް ލައްވާން. އެ ލޮބުވެތި ތިއީ ނަބިއްޔޭ، މަތިވެރިވި މާތް ރަސޫލޭ، ޞަލަވާތް ލައްވާންދޭ، ޞަލަވާތް ލައްވާންދޭ. ލޯ ކަޅު އަނދިރިވި ޖަހާލަތުން ދުނިޔޭގަ ފެތުރިފައި، ކަޅު އަނދިރިވި ޖަހާލަތުން ދުނިޔޭގަ ފެތުރިފައި، ފޮހެލައްވަވާ މި ދީނުގެ ނޫރު މުބީން ފުރާލީ. ރަޙްމަތުގެ އަމީނާ، ހެޔޮ ދުޢާ ސަނާޔާ، އަބަދާ ލައްވާންދޭ، އަބަދާ ލައްވާންދޭ. ޙަމްދާ ޝުކުރު އިލާހަށް ކުރެވޭ ހިތު މިހައި. ޙަމްދާ ޝުކުރު އިލާހަށް ކުރެވޭ ހިތު މިހައި. ފޮހެލައްވަވާ މި ދީނުގެ ދެއްވުން އަޑަށް ޝަފާ، އަޅަމެންގެ ކައު ޙަބީބާ، ލައްވާށޭ މާތްވި ނިޢުމަތް، ރަޙްމަތުގެ ސާހިބާ، އަބަދާ ލައްވާންދޭ، އަބަދާ ލައްވާންދޭ. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަޙަ ހުށަހަޅައިދޭނީ މުޙައްމަދު އިލާން ބިން ފާއިޒް. އިތުރު ރަސޫލާ ފާޅުވި ޠޯހާ، އެންމެ ވިދާލި ނޫރުމާ، ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެ ސާފު ނިސާ. އިތުރު ރަސޫލާ ފާޅުވި ޠޯހާ، އެންމެ ވިދާލި ނޫރުމާ، ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެ ސާފު ނިސާ. އިތުރު ރަސޫލާ ފާޅުވި ޠޯހާ، އެންމެ ވިދާލި ނޫރުމާ، ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެ ސާފު ނިސާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަޙަ ހުށަހަޅައިދޭނީ ޢާއިޝަތު އައިލިޝް އިޙްސާން. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މީ، ލިބުން ޙައްޤު ނަޞްރާ ނަސީބޭ ވިތާމީ. އިލާހީ ގާނޫނަކީ ދީން އިސްލާމް، ފިލާ ސާފުވީ ވާޤިޢާއޭ ދެކޭ މީ. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މީ. މި މާތް ދީން ހިމާޔަތްވެ ކުރިއަށް އަރާނެ. މި މާތް ދީން ހިމާޔަތްވެ ކުރިއަށް އަރާނެ. އިސާހިތު ޢަދާވާތް އިއްޒަތްތެރިން ބަލިވެދާނެ. މިސާލުން އީމާން ކަމުގެ ހިތްތަކަށްޏޭ. މިސާލުން އީމާން ކަމުގެ ހިތްތަކަށްޏޭ. ނުދާނެ ފިލާ އިއުތިގާއެއް ދެން. މި ކުރަންވީ ހަނދާނާއި ޒިކްރާތަކޭ މީ. ޝުކުރިއްޔާ. 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ ކައިލް މުޙައްމަދު މަމްދޫޙް. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ، އެންމެ ވިދާލި ނޫރުމާ، ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެ ސާފު ނިޝާ، އާލަމާ އެންމެންމާ ރަޙުމަތުގެ ހިޔާ ލެއްވެވި ސާހިބާ ފާޅުވި ދުނިޔެ އުޖާލާ. 13 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ ޢާއިޝަތު ޒަޔާ ޙުސައިން. މި އުއްމަތް މާތް ހިމާޔަތްކޮށް ލަހައްޓަވާނދޭ ޔާ ﷲ. މި އުއްމަތް މާތް ހިމާޔަތްކޮށް ލަހައްޓަވާނދޭ ޔާ ﷲ. މި ބިން އިސްލާމު މާތް ދީނުން ޝުކުރިއްޔާ. 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ ނަބީހާ ނަޖާ. ފިލާޅެތާ އޮލަ ތަކުން މި ފޫދޭ، ތުމު މި ހިތާމަވެނި ނިޝާނާ، ތަފާތު ނުމެ ހާދިސާ ހިނގާނެ. އަބަދު ޒަމާނަށް އެކީ އަރާނާ، ފިލާނެތާ އޮލަ ތަކުން މި ފޫދޭ، ތުމު މި ހިތާމަވެނި ނިޝާނާ، ތަފާތު ނުމެ ހާދިސާ ހިނގާނެ. އަބަދު ޒަމާނަށް އެކީ އަރާނާ، ފިލާނެތާ އޮލަ ތަކުން މި ފޫދޭ. ވަރަކަތީ ދަރިކަލުން އަރިހުގަ، އެވަނީ ބަތާފުޅުގެ މަޒާރަށް އިޔާދަމެ ވަޑައިގަތުމުގެ މަގުގަ، ކުރެއްވެވި ރިޙްލަތުން މި މަންޒިލް. ދުށީ މަންމާފުޅުގެ ވަފާތޭ، އެތައް އަވަހުގަ ވީމަ، ދުށީ މަންމާފުޅުގެ ވަފާތޭ، އެތައް އަވަހުގަ ވީމަ، ފިލާނެތާ އޮލަ ތަކުން މި ފޫދޭ. ޔަގީނަށް ފަޚުރުން ހިތަށް ހެޔޮކުރޭ، ލިބުނު ޚައިރިން ވަރާނެ ދިޔައޭ، ނަޒުމް ކުރައްވާ ކުރެއްވި އަޒުމޭ. ވަޞިއްޔަތެއް އެއްސެވީ ރަސޫލާ. ސަމަދުށީ އާޔަކު ޔަގީނީ، މިއާލަމުން ދަތުރު ފެއްޓެވީމަ. ސަމަދުށީ އާޔަކު ޔަގީނީ، މިއާލަމުން ދަތުރު ފެއްޓެވީމަ، ފިލާނެތާ އޮލަ ތަކުން މި ފޫދޭ. ޝުކުރިއްޔާ. 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށަހަޅައިދޭނީ އާރާ ޢަބްދުﷲ ޝާމް. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މީ، ލިބުން ޙައްޤު ނަޞްރާ ނަޞީބޭ ވިދާމީ، އިލާހީ ޤާނޫނަކީ ދީނެ އިސްލާމް، ފިލާ ސާފުވީ ވާޤިޢާއެއް ދެކޭ. މަދީނާގެ ކައިރިން އެދާތީ. ދަތުރުކޮށް މަދީނާގެ ކައިރިން އެދާތީ، ޚަބަރު ލިބިވަޑައިގެންނެވީ ޤާފިލާއެއް. ޣަނީމާގެ ނިޢުމަތް އެއިން ދެއްވަވާތޯ. ޣަނީމާގެ ނިޢުމަތް އެއިން ދެއްވަވާތޯ. ޞަޙާބީންގެ މަދު އަދަދެކޭ ހޮއްވެވީ މީ، ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މީ. ޝުކުރިއްޔާ. 13 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށައަޅާދޭނީ އާޝިޔަތު މަލަކާ އިބްރާހިމް މަނިކް. ދޭހަށް އަލި ނޫރު ދީނުން ދައްކާ ހިޔާ، ވާށޭ ވީމާ ހިތްތައް ފުރާލަމުން. ދީނަކީ މިއޭ ވީމާ މުސްލިމުންގެ މާތް މި ދީން، ޤުރުއާން ކަރީމުގާ އެނގިދާ މި މާތްވި ދީން. ދީނަކީ މިއޭ ވީމާ. އުނގެނެމާތޯ މި މަތިވެރި ދީން، ދީނުގައިވާ ރިވެތި ގޮތްތައް، އެ ލިބިދޭ އަރާމް ނުވޭ ހުސްވުމެއް، ދެ ދުނިޔޭގަ ލިބޭ ރަޙްމަތާ. މަތިވެރިވީމަ ވީ ނަބީ ދެއްކެވީ އިތުރު މި ދީން، ދެވިދާނެ ޖަންނަތާ، ވެވިދާނެ ނަރަކަ ނަޖާ. ދީނަކީ މިއޭ ވީމަ މުސްލިމުންގެ މާތް މި ދީން، ޤުރުއާން ކަރީމުގަ އެނގިދާ މި މާތްވި ދީން. ދީނަކީ މިއޭ ވީމަ. ކުރަންވީ ދީނުގަ ނުދޫކުރަން ޢަޒުމް، މި ސީދާ ދީނުން ސަލާމަތަށް އެދެން. ނުކުރަމާހޭ ބަރުބާދު ވެ ގެއްލުން ދާ މަގުން، ނުދާށޭ މިގޮތަށް ކަސިޔާރުވާ މަގުން. އެންމެ މީ ސީދާ މަގޭ ދެއްކެވީ މާތްވި ނަބީ. ހުރުމުން މި ދީނުގަ ފިނި ހިޔާ އަބަދަށް ލިބޭ. ދީނަކީ މިއޭ ވީމަ މުސްލިމުންގެ މާތް މި ދީން، ޤުރުއާން ކަރީމުގަ އެނގިދާ މި މާތްވި ދީން. ދީނަކީ މިއެވިމޭ. މުސްލިމުންގެ މާތް މި ދީން. ޤުރުއާން ކަރީމުގާ އެނގިދާ މި މާތްވި ދީން. ދީނަކީ މިއެވިމޭ. ޝުކުރިއްޔާ. 16 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށައަޅާދޭނީ އަޙްމަދު ތޯމިޙް އައްޔޫބް. ކޮންމެހެން ދަސްކޮށް މި ކަމުގާ ވާންޖެހޭ މާ ދަށް އަދާ. ވަޤްތުގާ ކަންތައް ކުރާށޭ. ވަޤްތުގާ ވާށޭ ސަމާލު. ވަޤްތުގާ ދެޔޭ ރޭ ދުވާލު، ވަޤްތުގާ ހެނދުނާ ހަވީރު، ވަޤްތު ދޭ ހަމަޖެހި ނިޒާމް، ވަޤްތުގާ ފަރުވާތެރިވާށި. ވަޤްތުގާ ދެޔޭ ރޭ ދުވާލު، ވަޤްތުގާ ހެނދުނާ ހަވީރު، ވަޤްތު ދޭ ހަމަޖެހި ނިޒާމް، ވަޤްތުގާ ފަރުވާތެރިވާށި. ވަޤްތަކަށް ހަމަޖެހިފާވޭ ޢާލަމާ ވާހާ ނިޒާމް. ވަޤްތަކަށް ހަމަޖެހިފާވޭ ޢާލަމާ ވާހާ ނިޒާމް. ވަޤްތު ފަހެ މަޑު ކުރެވޭހޭ ބާރަކުން ލިބިފާވި ތާޖު، ބާރަކުން ލިބިފާވި ތާޖު. ވަޤްތުގާ ދެޔޭ ރޭ ދުވާލު، ވަޤްތުގާ ހެނދުނާ ހަވީރު، ވަޤްތު ދޭ ހަމަޖެހި ނިޒާމް، ވަޤްތުގާ ފަރުވާތެރިވާށި. ވަޤްތުގާ އަޅުކަން ކުރަން އާދަވޭތޯ ވޭ ބަލަން. ވަޤްތުގާ އަޅުކަން ކުރަން އާދަވޭތޯ ވޭ ބަލަން. ވަޤްތަކާ ގުޅި ރޯދަޔާ ވޭ ޒަކާތް ޙައްޖާ ނަމާދު، ވޭ ޒަކާތް ޙައްޖާ ނަމާދު. ވަޤްތުގާ ދެޔޭ ރޭ ދުވާލު، ވަޤްތުގާ ހެނދުނާ ހަވީރު، ވަޤްތު ދޭ ހަމަޖެހި ނިޒާމް، ވަޤްތުގާ ފަރުވާތެރިވާށި. ޝުކުރިއްޔާ. 16 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށައަޅާދޭނީ ސާރާ ޢަބްދުއް ނަޞީރު. ފާޅުވީ ރަންދޯދިން އިތުރު ކައު ރަސޫލާ، ނަބިއްޔާގެ މާތް ޙައްޤުން ފަޒާގާ އުޖާލާ. މާތް ނަބިއްޔުﷲ ކައު ރަސޫލުﷲ. މާތް ނަބިއްޔުﷲ، ކައު ރަސޫލުﷲ. ތައްތައް ވަށާލާ ދައުރުވިއޭ، ހަނދުގެ ނޫރުން އަލިވެލިއޭ، ފަތިހު މާތައް ފަރިވެލިއޭ، ޖައްވުގަ ވައި ހުވަނދުލިއޭ، ކައު ނަބިއްޔާ ފާޅުވިއޭ. އިންނެވީ ފެހިވާނެ ގަހާގެހި ހެދޭނެ، މާތް ނަބިއްޔުﷲ، ކައު ރަސޫލުﷲ. ނަބިއްޔާގެ މާތް ޙައްޤުން ފަޒާގަ އުޖާލާ، މާތް ނަބިއްޔުﷲ، ކައު ރަސޫލުﷲ. ތިޔައީ އެ ރަސޫލުލް ޚައިރު، ޔާ ރަސޫލުﷲ. ތިޔައީ އެ ޝުމޫސުން ނޫރު، ޔާ ރަސޫލުﷲ. ފާޅުވީ ރަންދޯދިން އިތުރު ކައު ރަސޫލާ، ނަބިއްޔާގެ މާތް ޙައްޤުން ފަޒާގަ އުޖާލާ، މާތް ނަބިއްޔުﷲ، ކައު ރަސޫލުﷲ، މާތް ނަބިއްޔުﷲ، ކައު ރަސޫލުﷲ. އަލުން މާ މާތްވީ ވުމުން މާތް ނަބިއްޔާ، އަޞްޙާބީން ވެގެންވީ ނުޖޫމަށް އުޖާލާ، މިޞްބާޙް ނޫރުން ދޭ ރަންދޯދީގެ ނޫރުން ތާޒާވީ ބަގީޗާ، އަލިވާނެ ވެނޫރުން. ތިޔައީ ރަސޫލުލް ޚައިރު، ޔާ ރަސޫލުﷲ. ތިޔައީ ޝުމޫސުން ނޫރު، ޔާ ރަސޫލުﷲ. ފާޅުވީ ރަންދޯދިން އިތުރު ކައު ރަސޫލާ، ނަބިއްޔާގެ މާތް ޙައްޤުން ފަޒާގަ އުޖާލާ، މާތް ނަބިއްޔުﷲ، ކައު ރަސޫލުﷲ، މާތް ނަބިއްޔުﷲ، ކައު ރަސޫލުﷲ. 19 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެން މަދަހަ ހުށައަޅާދޭނީ ފާތިމަތު އާލާ ޢަބްދުﷲ ޞާލިޙް. މާތްވީ އިސްލާމް ދީނޭ މީ އެންގެވި ކީރިތި ޤުރުއާނުން، ގެންނެވި ލޮބުވެތިވި ރަސޫލާ މީ ރުހިވޮޑިގެންވާ ދީނޭ. މި މާތްވި ދީނުގެ ތަޢުލީމުންނޭ ހުރިހާ ކަމެއް އެނގި ދަސްވާނީ. ވޭހެ މިނޫނީ ހިޔާ ލިބިދާނެ ދީނެއް މަޙުޝަރު މައިދާނުން. ދުނިޔެ ކުރަންވާ ދަތުރު، މިސްރާބު ދައްކައޭ މިދީ، ރަނގަޅާ ނުބައި އަންގައޭ، ދިރިއުޅުމުގަ ކަންކުރަން. ސުވަރުގެ ލިބޭނެ މަގު ނަރަކައިން ނަޖާވުމަށް، ޤުރުއާން ކަރީމުން ދޭ ޚަބަރު. މާތްވި ވަޙީން އެނގި މަތިވެރި ދީނުން ލޯތައް ހުޅުވައިދޭ. ވޭހެ މިނޫނީ ހިޔާ ލިބިދާނެ ދީނެއް މަޙުޝަރު މައިދާނުން. އީމާންކަމުން ދޭ އަލިން ހިނގުމީ ލިބޭ ނިޢުމަތެއް. ރޫޙަށް އުފާ ލިބިދެޔޭ، ބޭނުން ފަލާޙޭ މިއީ. ނޫރުން ހިދާޔަތުގެ ބާރުން ސަލާމަތުގެ، ޤުރުއާން ކަރީމުން ދޭ ޚަބަރު. އިސްލާމް ދީނުގެ ހެޔޮ ރަޙުމަތް ޙާޞިލް ކުރަމާތޯ. ވޭހެ މިނޫނީ ހިޔާ ލިބިދާނެ ދީނެއް މަޙުޝަރު މައިދާނުން.